ఈ ప్లాస్టిక్ అనేది వేసుకుంటే ఇలాగ అయిపోతుంది. అంటే 1.5 ఇయర్ అవుతుందంట. మొత్తం క్లోజ్ అయిపోతుంది. చూసారా ఎలాగ? చూడండి. ఇలాగ లాగితే మొత్తం పోతుంది. సో దయచేసి ఇటువంటి దానికి మీరు ప్రాధాన్యత ఇవ్వకండి. మొత్తం రిమూవ్ తీసేసాం. మేడం గారు తీసేయమన్నారు. ఇది పాలిపోతుందమ్మా, పని చేయట్లేదు, దీన్ని తీసేయండి అన్నారు. చూడండి ఎలా విరిగిపోతుందో. చూడండి మేడం గారు ఇప్పుడు పిజ్జా నెట్ వేయించుకుంటున్నారు. ఇది గ్యారెంటీగా ఒక 8 ఇయర్స్ అయితే ఉంటుంది. చూడండి వాటిని తీసేసి మేము దీనికి ఈ పిజ్జా నెట్ వేయడం జరుగుతుంది. చూడండి. Auf dem Messer und da die Augen aufschließen,